สวัสดีค่ะทุกคน ฝนตกเราอยากนั่งเล่นอยู่หน้าเฮือนหน้าซาน อยู่ข้างในผัดฮ้อนพี่น้องค่ะ ฮ้อนคัก ฮ้อนแท้ฮ้อนว่า เห็นหน้ามานาเห็ดเขาวออยู่ ตอนเป็นยังน้อย ตอนยังเด็ก คอมเมนต์ช่องลูกข่อยนะกะ ข่อยก็ขอความกรุณาแหน่เด้อพี่น้องเด้อ ยกเว้นแหน่ช่องเด็กน้อยก็ได้ อย่าสุมาเว้าหลาย ถ้าอยากเว้าก็เว้าใส่ช่องพ่อช่องแม่ซะ ช่องเด็กน้อยอย่าไปเว้าหลายเด้อพี่น้องเด้อ ขอร้องล่ะค่ะ ขอร้อง อากาศก็ได้อะ ขอร้อง อย่าไปเว้าใส่อันช่องน้องมะนาวหลายเด้อพี่น้องเด้อ ชีวิตนี้มีแค่มาม่ากับไข่น้ำอัดลม กรรมของเด็กที่เกิดมากับครอบครัวนี้เวทนาแท้ เพิ่นว่าได ข่อยกะกรรมของข่อยที่มาเจอเอฟซีแบบเจ้า กรรมของข่อยอะดีได้ ข่อยก็บ่คิดบ่ฝันดอก ข่อยสิมาเฮ็ดคลิปแหละ สิมาเจอเอฟซีแบบมาเว้าใส่ครอบครัวข่อยขนาดนี้นะ ทั้งๆที่หมู่ข่อยก็อยู่แต่หมู่ข่อยนะ คนอื่นนะเกิดหม่องอื่นแบบว่าเขาเอิ้นอันนั้น มานานอ้อยนี่ถือว่าเป็นเกิดมาหม่องดีอยู่ ถ้าสิเว้า ถึงข่อยสิบ่มีเฮือนมีซาน สิบ่มีทรัพย์สมบัติหยังให้ลูก แต่ข่อยก็ให้ความอบอุ่นลูกข่อย ข่อยบ่ได้ห่าง บ่ได้ไปฝากผู้ใดเลี้ยง ข่อยเลี้ยงเองข่อย เด้อ ข่อยก็เสียใจอยู่ กาลครั้งหนึ่งมา ข่อยมาเฮ็ดคลิป แล้วข่อยมาเจอเอฟซีแบบนี้หั้นนะ ข่อยบ่น่ามาเจอคนพวกนี้หั้นนะ แต่ข่อยก็มาเจอ น้องมะนาวมาอยู่ก็มาอยู่นำข่อยนำผัวข่อยนะ ข่อยคิดว่าข่อยให้ความสุขลูกข่อยเต็มร้อยอยู่แล้ว การกินน้ำอัดหลอกอัดลมมันบ่แม่นว่าลูกเฮาสิมากินคู่มื้อ เด็กน้อยคู่มื้อนี่สมัยนี้มันก็กินเบิดพี่น้องเอ้ย บ่แม่นสิมีแต่น้องมะนาวดอกกิน เป๊ปซี่น้ำอัดลมมันเป็นของคู่กันเนาะ เด็กน้อยมันต้องมักกว่าพี่น้อง ฮู้อยู่ดอกว่ามันบ่ดี ไปเห็นเด็กน้อยอยู่แถวนี้เขากินหมดทุกคน เจ้าบ่ต้องมาเวทนาน้องมะนาวดอก จะเอาเวลาของเจ้าไปดูแลครอบครัวเจ้าซะ ไปเวทนาครอบครัวเจ้าน่ะดีกว่า จะเว้าจุดประสงค์เจ้าเว้าคือว่าเจ้าห่วงเด็กน้อย คำเว้าของเจ้า เจ้าเว้าคือว่าห่วงเด็กน้อยนี่ มันจะเว้าใส่พ่อใส่แม่ แม่น ข่อยสิบล็อกออกไปเบิดล่ะเพิ่นพี่น้องเอาพวกนี้ กับนางอันนี้คือกัน ข่อยเห็นเพิ่นไปมักเม้นแซะข่อยในช่องพุ้นละ ทางพุ้นละ หลายช่องอยู่ ทางช่องทางไหนเพิ่นว่า ไม่คิดจะหาอาหารอย่างอื่นให้ลูกกินบ้างเหรอ เด็กคนนี้เขากินอาหารได้ทุกอย่าง แต่พ่อแม่ขี้เกียจหาให้ลูกกิน ความหมายมักง่าย คือมาม่าไข่จบ สังเกตดูลูกบ้างนะ ว่าผอมเหลือแต่กระดูก ว่าซั่นซะ เพิ่นเว้าใส่ลูกข่อย น้องมะนาวนี่บ่ผอม สิให้มันอ้วน มันก็บ่อ้วน ข่อยบ่เอาได้ลูกอ้วนนะ ข่อยบ่มักนะ ลูกข่อยเป็นลูกแม่ญิงนะ ข่อยบ่ให้มันอ้วนนะ ข่อยสิให้มันผอมนะ คนอ้วนมันไม่ได้สวยนะ จะบอกให้ จะมาสังเกตอะไร มาเบิ่งตัวจริงนาง อย่ามาเข้าคอมเมนต์แบบนี้ ไปคอมเมนต์ด่าข่อย เว้าใส่ข่อยอีคกจังซั่นบักเป๊จังซี่ได้พี่น้อง นางห่านี่ฮะ นางอันนางไก่อันสิโล่งๆอย่างเงี้ยนะ ขี้เดียดนั่งหนา สิเอาหนีก่อน อยากไปหาเห่าไปหาหอนทางใดก็สิไป อย่ามาหาเห่าหอนแถวพื้นที่เด็กน้อย จริงค่ะ ผอมมาก เหลืองด้วย สอย ซุ่มสอย ไข่นะมันมีวิตามิน กินได้คู่มื้อมันยิ่งดี สิบอกให้ มันบ่ได้เสียหายหยังดอก กินไข่นะพี่น้องเอ้ย แต่มาม่านี่ก็แม่น มาม่านี่มันกินหลายก็บ่ดี อันนี้ข้อยก็ยอมรับ โซเดียมมันหลาย คนเฮาน่ะสิเว้าสิว่าหยังน่ะ ก็ให้เบิ่งแหน่ เวลามันกินอันแนวอื่นเด้ คือบ่ย่องแหน่ซะ ไป บัดกินมาม่ากับไข่ละจ้องเป็นประเด็นโลดว่าซั่น แต่อีห่านี่คือกัน อีห่านี่ก็ได้ ช่องอีมาม่ากับไข่ว่าซั่นได้ เฒ่าอยากตายแล้วนะ หากว่าเว้าให้เด็กน้อย จักเป็นผู้ใหญ่แบบใด หน้าก็เฒ่าเฒ่าพี่น้องเอ้ย สังขารสิละคานแล้ว สิลงโลงไวๆ นี่แล้ว บ่มักพาเขามาเบิ่ง บ่มักพาเขามาเว้า เขามาด่า เขามาแซะ แต่ละมื้อแต่ละวัน ทำหน้าที่สแต็กให้ดีที่สุด เรื่องความเป็นพ่อเอาไว้ทีหลัง เรื่องสแต็กต้องมาก่อน ว่าซั่น มึงกินอยู่เทื่อเดียวนี่แหละ ถ้ามึงเข้าใจยากไร กูก็สิบอกมึงซะเด้อ ใจจริงกูกับผัวเมียกูบ่ได้อยากสแต็กดอก กูเฮ็ดคลิป ว่าซั่นซะ ถ้าบ่สแต็กมันก็บ่ได้คลิป รู้ไว้ซะเด้อ ก่อนสิเว้าสิว่าให้คนอื่นน่ะถามแหน่ โตเจ้าของเองหาได้สแต็กอยู่บ่ ได้กินอยู่บ่ มื้อหนึ่งได้กินข้าวอยู่บ่ ถ้ามึงบ่ได้กินข้าวแสดงว่ามึงเก่ง คนเฮาเกิดมาตื่นเช้ามามันก็ต้องกินข้าวกินน้ำ เฮ็ดเวียกเฮ็ดงานน่ะวะ เออ บางคนเขาบ่กินข้าวเช้า เขาก็กินกาแฟ เที่ยงเขาจั่งกินเทื่อเดียว บางคนก็ได้ เออ คือกูนี่แหละ กูก็บ่กินข้าวเช้า กินเที่ยง กิน 11 โมง กูกินข้าว ยามมื้อเช้ามากูกินกาแฟแก้วหนึ่งแล้วกูก็แล้ว นี่คือคนบ่กินข้าวตอนเช้า อันนี้ค่ะ เออ เรื่องสแต็กมันก็ต้องมาก่อนอยู่แล้ว มึงหาเงินหยังซะ ถ้ามึงหาเงินมาสแต็กก่อน หาเงินมาได้ก็ซื้อของสแต็ก บ่แม่นบ่ มึงสิหาเฮ็ดหยังซะ มึงหาเงินบ่สแต็ก กูถามมึงแหน่ มีเงินแล้วสิไปอดๆ หิวๆ อย่าเฮ็ดเด้อ มันบาปเจ้าของอะนะฮะ มีเงินอยากซื้อหยังกินซื้อกินโลด บัดมื้อลงๆ ไปแล้วหาคนสิทานหาก็บ่มี อันนี้บอกความจริง เออ อย่าเว้าซะว่าสแต็กอะ สแต็กมันคือหน้าที่ มันก็ต้องสแต็กแหละ ถ้ามันบ่แม่นหน้าที่ ไผสิมานั่งกินสแต็กได้มื้อหนึ่งสามคลิปสี่คลิป ขอแต่มีกินน่ะพี่น้องเอ้ย โอ้ สาธุให้ข้อยมีกิน อย่าให้ข้อยได้ขาดแรงขาดงาย ก่อนข้อยสิกินลงคลิปให้พี่น้องเบิ่ง กินข้าวสแต็กดีกว่ามานั่งด่าคน ว่าซั่นซะ คนเฮาน่ะ หน้าที่สแต็กนั่น หน้าที่เขาหาเงินหาคำ ตัวยังบ่รู้อยู่ ถ้าเว้าขึ้นหาเอายอดวิวส่ำนี้ มึงสิได้พอยาใส่หยังเอา ได้บ่ได้ก็ซ่าง แล้วเฮาบ่ได้ไปเดือดร้อนกระเป๋าเธอ เฮาก็หาของเฮาไป เฮาได้น้อยได้หลาย เราดี เราก็ยังว่า เราก็ยังบอกว่า ทำไมเราว่าเอฟซีคนตัวยง เราว่าไปยุ่งกับเขาทำไม เขาทำ เขากิน เขาลงคลิป เขาก็หาเงินของเขา เออ ถ้ากินเราได้เงินกินโลด บ่เผ็ด เออ เออ ได้น้อยได้มาก ขอให้เรามีอะไรทำ เอา ได้ 40 50 30 เก้า เห็นบ่ แม่ เออ เฮาหาเอง เฮาเฮ็ดเอง เฮาบ่ได้ไปขอมือไผ บ่ได้ไปแบมือขอไผ นี่ก็อยู่ที่ตัวเอง เออ สิมาเว้าใส่กันทำไมอ่ะ อย่างน้อยเราก็ไม่ได้ตกงาน แม่นแหละ เราก็ขอบคุณผู้คนมาเบิ่ง แล้วก็ร่วมกับตัวเจ้านำ เจ้ามาเบิ่ง ทุกสิ่งทุกอย่าง มันบ่ได้เกิดประโยชน์จริงๆ มาจากเขาสิไม่คนน่ะคนด่าเพื่อนเนี่ย เขาก็เฮ็ดนะ ไผสิมาอยากถ่ายทอดชีวิตเจ้าของทุกสิ่งทุกอย่างให้คนรู้จักปานนี้ เออ ลองไหม ลองข้อยบ่เฮ็ดยูทูบไหม เอาไหม สมมุติว่าข้อยมีงานมีการมั่นคง เสร็จแนวอื่นข้อยเลิกเฮ็ดยูทูบซะ อันช่องแชร์ที่มันมาตามหาข้อยน่ะ จ้ามันก็ตามบ่ฮู้จักว่าข้อยอยู่หม่องใด เพราะเฮาบ่ได้ถ่ายทอดน่ะเด้ เฮาบ่ได้บอกว่าเฮาอยู่ไสบัดนี้ ตามหาก็ยากว่าซั่นซะ มันน้อยนักที่ว่าคนสิมาพ้อข้อย แบบเอฟซีสิมาพ้อข้อยว่า เออ น้องมนต์อยู่จังหวัดนั่นจังหวัดนี่ มันน้อยนัก เพราะว่าข้อยมันบ่แม่นคนดังปานนั้น นอกจากคนเบิ่งข้อยเป็นล้านสองล้าน เออ คนติดตามเป็นล้านสองล้านน่ะ คนฮู้จักทั่วประเทศแท้นั่นน่ะ ข้อยมันก็แค่หางแถวนิดๆ ขี้เล็บขี้ตีนของอันยูทูบว่าซั่นซะ เออ รู้จักก็มีแต่คนบ้านๆ อันเดียวกัน ที่ว่ารู้จักข้อยน่ะ เอาคนที่ว่าดังๆ นำกันน่ะ เขาบ่ได้ฮู้จักข้อยซ้ำ แต่ถามข้อย ข้อยฮู้จักบ่ คนดังๆ ข้อยฮู้ เพราะว่าหยัง คนติดตามก็มันหลาย เออ ลองแม่ ลองข้อยบ่เฮ็ดยูทูบแม่ ข้อยใช้ชีวิตอยู่หม่องอื่นซะ จ้างก็ตามหาบ่ฮู้ มันอันกระเลือกกระล่นมาตามหากู โอ้ย พอดีละเมื่อยตาย เออ พี่น้องเอ้ย เอา ส่ำนี้แหละพี่น้อง โทรศัพท์เข้ามาแล้ว บ๊ายบายเด้อ เอา